나름 작업하고 그냥. 진짜 깜짝 놀랐습니다. 와. 나 무대 옆에 있는데 너무 뜨거워서 깜짝 놀랐어요. 이거 대단하네. 저 파이어트 많이 봤거든요. 근데 제가 봤던 것 중에 정말 최고입니다. 야, 여수에서가 아니면 못 볼 것 같은데. 파이어 앨범에 다시 한번 뜨거운 박수 한번 보내시면. 와. 부끄부끄한가요? 열정이 올라오고 있나요? 좋아요.
좋습니다. 이거 워밍업이었어요. 워밍업. 네. 워밍업 한 이 정도 해줘야 좀 달아오르잖아요. 네. 그쵸? 네. 저희는 라퍼커션이고요. 이번에는 이게 버스킹이 아까 사회자분께서 말씀해 주셨는데 관객과 함께하는 게 또 버스킹의 매력이라고. 자, 이번에 여러분들과 함께 해볼 건데요. 호응 너무 좋습니다. 호응도 있지만 저희가 무슨 팀이죠? 리듬 팀이잖아요. 그래서 여러분들과 함께 리듬으로 소통을 한번 해볼 건데요. 자, 제가 지금 보시면 계속 수신호를 주고 있어요. 야, 이거 시작해! 이게 아니고 이렇게 하면 깔끔하게. 네, 여러분도 한번 해볼게요. 자, 제가 이렇게 하면은 여러분 안 따라 하셔도 돼요. 저 수신호만 드리는 거니까 여러분들은 수신호 드리면 그거에 맞게 리듬을 치시면 됩니다. 한번 보여드릴게요. 보셨죠? 한번 해볼까요? 예. 원, 투, 나이스. 자, 이번엔 혹시 보이세요, 여러분? 좋아요. 자, 이번에는 자, 원, 투. 오케이, 한 번 더 해볼까요? 원, 투. 나이스. 좋습니다. 자, 요거 이번에는 보이시죠? 네. 원, 투. 나이스. 오, 조명 감독님 센스 나이스. 네, 한 번 더. 원, 투. 좋습니다. 자, 이번에는 요거를 한번 해볼 거예요. 요거. 자, 요거는 뭐냐면 계속 가는 거예요. 자, 가볼게요. 원, 투, 쓰리, 포. 자, 이번엔 요거 가볼게요. 쓰리, 원, 투, 쓰리, 포. 이번엔 요거 가볼까요? 원, 투, 원, 투, 쓰리, 포. R-P-I-C-U-S-S-I-O-N Rapper culture, hey, hey, rapper culture, hey, hey, R-P-I-C-U-S-S-I-O-N Rapper culture, hey, hey, rapper culture, hey, hey, R-P-I-C-U-S-S-I-O-N Rapper culture, rapper culture, R-P-I-C-U-S-S-I-O-N Rapper culture, rapper culture. 자, 박수, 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 박수. 좋아요. 자, 이번에 여러분들의 힘찬 함성 소리 한번 들어볼게요. 자, 여기 요만큼 제가 원, 투, 쓰리, 포 하면 소리 질러보는 거예요. 원, 투, 쓰리, 포. 아, 좋습니다. 자, 이번에 아직 열기가 더 차야 돼요. 더 차야 돼요. 자, 이번에 여기 한번 해볼까요? 원, 투, 소리 질러. 아, 좋아요. 자, 이번에는 다 같이 에너지 있게 다 같이 해볼게요. 다 같이. 자, 여러분들의 모든 더위를 날려버린다는 마음으로 준비. 원, 투, 소리 질러! 아직 조금 남았죠? 아직 거의 조금 남았죠? 마지막. 헤이! 라퍼커션이었습니다. 반갑습니다. 아, 고맙습니다. 저희 팀 이름 여러분들에게 한 번 더 각인시키기 위해서 저희랑 같이 한 번 더 소통하고 저희는 내려가도록 하겠습니다. 제가 외치는 말을 따라해 주시면 됩니다. 라! 션! 라퍼커션! 네, 저희 라퍼커션이었습니다. 고맙습니다. 좋은 주말 되세요, 여러분. 박수 부탁드리겠습니다. 야, 대한민국을 대표할 수 있는 탑 그룹이기도 합니다. 미국 가서도 멋진 공연 함께 하시려고 우리 라퍼커션에 다시 한번 뜨거운 박수 한번 보내주시면 고맙겠습니다.
너무나도 멋진 무대 함께 해주셔서 감사합니다. 와, 이게 참 전 세계적으로 이 목소리는 참 사람의 심정을 뛰게 만드는 것 같습니다. 그리고 아프리카 타악의 그 리듬 안에서 왠지 모르게 흥이 더 올라오는 듯 싶기도 하고요.